হিন্দুয়ানি নাসারানি সব। ডক্টর ইকবালে হদ্দে, হিন্দুয়ানি নাসারানি সব, চালচলনে বাইরে ঘরে। হিন্দুয়ানি নাসারানি সব, চালচলনে বাইরে ঘরে। আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? বলতে পারো সৈয়দ তুমি, মির্জা তুমি, পাঠান তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি। আশিদ্দাউ আলাল কুফফার। রসুলর সাহাবি অল আছিল যে কাফেরর মোকাবেলাত কঠোর শক্ত, কিন্তু একজন আরেকজনর লাই রুহামাউ বাইনাহুম, একজন আরেকজনর লাই আফন মার ফেডর বেইয়ত্তুনও বেশি দরদ। নামদ্দু ন জানে দে। এক্কান বাগান, খেজুর বাগান, আরুগ্গো বিল্লা মাইনষরে দি ফেলাদ্দে, নাম্মানদ্দু ফুছার ন লাগে। হডে ঘর ইনদ্দু ন জানে। হনোদিন ন দেহে দ্দু। আত্মীয় তো দূরর হতা। আঁই বেইয়র সম্পত্তি ন দিদ্দি নয় নি? বইনে তোর হাল্লা আইস্যে আর আঁই বিডাত ন উইট্টো হইয়ি দে নয় নি? ইবা আঁই নয় নে সই সাব? ইবা আঁই আজি সাব নয় নে? এনে মসজিদর মইধ্যে সই দে মাইত্তে মাইত্তে কোয়াল গা গরি ফেলে। কিন্তু এডে জাগা বেগ্গিন একতরফিয়া ভাবে দহল গরি রাইক্কে দে, এডে বইন অলরেও ন দে, বেই উগ্গো ফন্না ন জানে দে, ইবাত্তুন 2 ঘন্টা আরো গুজ্জলাই গরি বেশ লই ফেলে। আঁই আজি সাব, আঁই সই সাবর হতা হই। আর সাহাবায়ে কেরাম অল হনোদিন নামদ্দু ন উনে দে, হনো আত্মীয় স্বজনও নয়। শুধু মক্কাত্তুন হিজরত গরি রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফোঁয়ারে মদিনা গেইয়্যে দে, রসুলে শুধু এন হইয়্যে দে, ও মদিনার আনসারি মুসলমান অল, তোঁয়ারার মুহাজের ভাই অলরে সহযোগিতা গরো। শুধু রসুলে এক শব্দ সহযোগিতা গরো শব্দ ইবা হইয়্যে দে, মদিনার আনসারি সাহাবি অলে দুইয়ান বাগান আছে দে ইবা এক্কান বাগান নিজর মুহাজের ভাইয়রে মালিক বানাই দি ফেলি। দুইয়ান ঘর আছে দে এক্কান ঘর দি ফেলি, এক্কান ঘরত দুইয়ান রুম আছে দে ভাই। আজিয়াত্তুন তুঁই এডে থাইক্কো, আঁই এডে থাইক্কিম। জিনিসপাতি সহ বেগ্গিন বুঝাই দিবি। মফত, ভাড়া দিয়ে দে ন, এনে দি ফেলি। রুহামাউ বাইনাহুম। আল্লাহর পয়গম্বরর সাহাবায়ে কেরামর দ্বিতীয় বৈশিষ্ট্য, ইতারা একজন আরেকজনর লাই বেশি দয়ালু, বেশি আন্তরিক। নিজে না খাই সব সময় আরেকজনরে খাওয়াইতো চায়, নিজে ন লই সব সময় আরেকজনরে দিতো চায়। ইয়ান অইয়্যে দে আল্লাহর পয়গম্বরর সাহাবায়ে কেরামর বৈশিষ্ট্য। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অলর দিলর মইধ্যে একজনত্তুন আরেকজনর ব্যাপারে হিংসা নাই। ইয়ার আতিক্কা একজন তরক্কি গইল্যে, হুড়ো এত মানুষর গাড়ি মাইর হাই, মালর গাড়ি ডুফি যাগই, বোট ডুফি যাগই, উল্ডি যাগই চাক্কা। ইতারও কেন কেন ন উডে, ইতাত্তু জ্বলের দে। মানে আরেকজনে উন্নতি গইল্যে ইয়ান দেইলে ইতাত্তু এডে জ্বলে। আজি সাব, সই সাব, আজারি তসবি এনে ডক্কর ডক্কর টানর দে, তোঁয়ার আমল বেগ্গিন নষ্ট অই যার কিন্তু হইতারে না, শুধু আরেকজনর উন্নতি দেইলে এডে জ্বলের দে ইয়ানর লাই, হাসদর হারনে। এই জিনিসসান ইদানিং সমাজর প্রতিটা সেক্টরর মইধ্যে বাড়ি। সহজে আরেকজনর উন্নতি বরদাস্ত ন গরে। ইতার ফোয়া বেকে টিয়া হামাইতো, ইতার ফোয়া বেকে ঘর বাইনতো, ইতার ফোয়া বেকে মার্কেট লইতো, আঁর বেকে লই ন ফারে, ইতার এক্কা দমান দরিতে চা চাই, ইন্দি মামলাত বাজাই চা চাই, হনো ডাকাতি ন ফারে হদে বান্দরবন যাইগই। ইয়াল্লা, মগা বৈদ্যত্তু উগ্গা তাবিজ লই গর। বিশেষ গরি মাইয়াফোয়া। নষ্ট গরি দিয়ে সমাজর পরিবেশ। নষ্ট গরি দিয়ে। এই মাঝে মধ্যে আঁই দেই দে শনিবার অদ্দে মঙ্গলবারে মাদ্রাসাত যাই বেশি সন্ধিয়া নাই তরি গাঁডাত। কিয়া হুঁইয়া লই, কিয়া ডাব লই, আমারে লাইন ধরি গিয়ে। দুঃখ তো যার দে, গরিব কি? সাহাবায়ে কেরাম আছিল দে, আঁত্তুন বারা আরেকজনে বেশি উন্নতি গরুক, ইয়ান আঁই চাইর। আর আঁরা চাইর দে না, ইতে কেন আঁত্তু বারা আগুয়াই যাইবো? চিবি ধর। বলে ন ফাইল্যে তাবিজ দোয়া গর। মগ বৈদ্যর এডে যা। আঁরার অভ্যাস অই দিয়ে। কিন্তু আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল যারা আছিল, আল্লায় কোরআনর মইধ্যে সাহাবায়ে কেরামর প্রশংসা গরেদ্দে, রুহামাউ বাইনাহুম। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল একজন আরেকজনর লাই বেশি আন্তরিক। কেন আন্তরিক? এক যুদ্ধর ময়দানত গালেবান হযরতে হুযাইফা ইবনুল ইয়ামান রাদিয়াল্লাহু তাআলা আনহু নিজর একজন মুজাহিদ ভাইয়রে চাইবার লাগি দে যুদ্ধর ময়দানত যাইয়েরে মাঠর মইধ্যে তোয়ার, এডে দেহা যাদ্দে রক্তর হাল অই গিয়ই, মাঠর মইধ্যে বিভিন্ন জন বিভিন্নভাবে ক্ষতবিক্ষত অবস্থাত পড়ি থাইক্যে। একদম মাঠর শেষ মাথা যাইয়েরে দেহেদ্দে ওই সাহাবি ইবার ভাই শরীলর মইধ্যে বেয়াগ্গুন তীরর দাগ, বল্লমর দাগ, তরবারির আঘাত, সমস্ত শরীল রক্তয় ক্ষতবিক্ষত অই গিয়ই। ভাই যাইয়েরে ভাইয়র সামনে থিয়াইয়ে এক্কা এক্কা মাতিত ফারের। ভাইয়ে যাইয়েরে হদ্দে, ও ভাই, টেনশন ন গরিয়ো, চিন্তা ন গরিয়ো। তোঁয়ার হায়াত শেষ অনর সাথে সাথে আল্লায় তোঁয়ার লাই জন্নতর মইধ্যে মেহমানদারির ব্যবস্থা গরি গিয়ে। তবে শেষ অবস্থার মইধ্যে আঁই অনরে চাইতে আইস্যি, অনর কি খেদমত গরিত ফারি? ওই রক্তয় যুদ্ধর ময়দানত ক্ষতবিক্ষত অইয়ে দে ভাই ইবা হদ্দে, ভাই, আঁর এই মুহূর্তে কি খেদমত গরিবা? শেষ অবস্থা, আঁরে এক্কা ফানি হাবাইত ফারিবা নে? একেবারে শেষবারর মতো ভাইয়ে ভাইয়ত্তুন ফানি খুঁজেদ্দে ইয়ান এত বড় কিছু নয়। ভাইয়ে কেন গরি যাইয়েরে ফানি উগ্গা বোতল উগ্গা লই যাইয়েরে ফানির বোতল লই নিজর ভাইয়র আতত দিয়ে, ভাই ধরো। শেষবারর মতো ফানি তুয়াইয়ো দে, তুঁই ফানি হাইয়েরে নিজর পিপাসান এক্কা গরি মিটাইত ফারো নে চঅ। এন হইয়েরে ফানির বোতল যেঁত্তে দিয়ে, সাহাবি ভাই হাইবল্লা গাল ফইয্যন্ত আইন্যে, সাথে সাথে আরেক্কা হদ্দুর দূরত্তুন আওয়াজ আইয়ের দে, "ফানি, ফানি, ফানি।" সাহাবি ভাই নিজে ফানি ন হাই ভাইয়রে আবার আতত দিয়েরে হদ্দে, ভাই, অইত ফারে আঁত্তুন বারা আঁর ভাই ইবাত্তুন ফানির তিরাশ বেশি লাইগ্যে। ফানি আঁই ন হাইয়ুম, তাড়াতাড়ি আঁর ভাই ইবারে এক্কা ফানি হাবাই আনো গই। সুবহানাল্লাহ। तुम हो आपस में ग़ज़बनाक, वो आपस में रहीम। तुम हो आपस में ग़ज़बनाक, वो आपस में रहीम। तुम ख़ताकार, ख़ता बीं, वो ख़तापोश करीम। चाहते सब हैं कि हों औज सुरैया पे मुक़ीम। पहले वैसा कोई पैदा तो करे क़ल्बे सलीम। আল্লাহর পয়গম্বরর সাহাবি তাড়াতাড়ি ফানির বোতল ইবা লই দুঁরিয়েরে দ্বিতীয় ব্যক্তির হাঁছে গেইয়ে। দ্বিতীয় ব্যক্তি ইবা দেইদ্দে, আল্লাহু আকবার। ইবায়ও যেঁত্তে নাকি ফানি আতত লইয়েরে হাইবল্লা গাল ফইয্যন্ত আইন্যে, হঠাৎ গরি আরেকজনে ডাক মারেদ্দে, তৃতীয় ব্যক্তিয়ে, "ফানি, ফানি, ফানি।" দ্বিতীয় ব্যক্তি ইবা একই, একই ন অইবো নে, বেয়াগ্গুন এক বাগানর ফুল নয় নে? মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সোহবত ফাইয়ে দে নয় নে? দ্বিতীয় ব্যক্তি ইবা হদ্দে, অ ভাই, অইত ফারে আঁত্তুন বারা বেশি আঁর ভাই ইবাত্তুন ফানির পিপাসা বেশ লাইগ্যে দে অইবো। আঁই ন হাইয়ুম, আঁর ভাইয়রে এক্কা ফানি হাবাই আনো গই। এন হইয়েরে ফানির বোতল ফিরাই দিয়ে। সাহাবি ভাই বোতল লই তৃতীয় ব্যক্তি ইবার হাঁছে যাইতে যাইতে তৃতীয় ব্যক্তি ইবা শহীদ অই গেইয়ে, এন্তেকাল অই গেইয়ে। আবার দ্বিতীয় ব্যক্তির হাঁছে আইস্যে, ইবাও এন্তেকাল অই গেইয়ে। আবার দুঁরিয়েরে নিজর ভাইয়র হাঁছে আইস্যে, নিজর ভাইও এন্তেকাল অই গেইয়ে। ফানি অদে অদে তাই গেইয়ে, কিয়াই ফানি হাইয়েরে দুনিয়াত্তুন যাই ন ফারে। আল্লাহ পাকে জন্নতর মইধ্যে ফানির এন্তেজাম গরি ফেলাইয়ে। সুবহানাল্লাহ। तुम हो आपस में ग़ज़बनाक, वो आपस में रहीम। तुम ख़ताकार, ख़ता बीं, वो ख़तापोश करीम। चाहते सब हैं कि हों औज सुरैया पे मुक़ीम। पहले वैसा कोई पैदा तो करे क़ल्बे सलीम। ডক্টর ইকবালে মরহুম সাহাবায়ে কেরামর শান বয়ান গরেদ্দে, তারা ছিলেন দয়ার আকর, আমরা সবই হিংসুক আজি। তারা ছিলেন দয়ার আকর, আমরা সবই হিংসুক আজি। তারা ছিলেন ক্ষমাশীল আর আমরা সবই দুষ্টিকুজি, যদিও চাও ঊর্ধ্বাকাশে, বাস করিতে ভূতল ত্যজি, কিন্তু আগে লাভ করিতে হবে যে সেই গুণরাজি। রুহামাউ বাইনাহুম, আল্লাহর পয়গাম্বরর সাহাবায়ে কেরাম অল আছিল দে একজন আরেকজনর লাই বেশি আন্তরিক, কিন্তু বেঈমান কাফেরর মোকাবেলাত বেশি শক্ত, বেশি কঠোর। 3 নম্বর সাহাবায়ে কেরামর গুণ আছিল দে তারাহুম রুক্কাআন সুজ্জাদা। আল্লাহর পয়গাম্বরর সোহবত সান্নিধ্যর বরকতে সমস্ত সাহাবায়ে কেরাম বেগ্গুন আমলে পাক্কা। সুবহানাল্লাহ। আঁরা আমলে ফেরত, বিরানিতে সেরা। আমলত ফেরত। কুরবাইন্না বাজারত গেলে নুয়াজ ন ফরে। ডবল আজি আরো। ফুছার লইলে, ও আজি যে নুয়াজ ফরি, গরু মিলাইতে কি না? যে দাম হর বেডা। ইন ফরাইতে রাখ। আঁরা গরু মিলাই ন ফাইল্লে কুরবাইন্না বাজারত নামাজ ন ফরি। বিয়ার দিন হনকিয়ার ঘরত নামাজ আছে না হঅ চাই? কিন্তু আল্লাহর পয়গাম্বরর সাহাবায়ে কেরাম অল নামাজ ফরেদ্দে হডে হইতারনি? বেঈমান কাফেরর মোকাবেলাত তুমুল যুদ্ধ চলের, বেঈমান অলে তীর মারের, বেঈমান অলে বল্লম মারের, বেঈমান অলে তরবারি দিয়েরে আক্রমণ গরের। সাহাবায়ে কেরাম অলে ইন প্রতিহত গরের যেদ্দুর ফারের। হঠাৎ গরি যুদ্ধর মাঠত যেঁত্তে নামাজর সময় অই গিয়ে, সাহাবায়ে কেরাম দুই ভাগে বিভক্ত অই গিয়ে, এক ভাগে যুদ্ধ গরি, যুদ্ধরত অবস্থাত আরেক ভাগে সালাত নামাজ আদায় গরের। সুবহানাল্লাহ। آ گیا عینِ لڑائی میں اگر وقتِ نماز، آ گیا عینِ لڑائی میں اگر وقتِ نماز، قبلہ رو ہو کے زمیں بوس ہوئے قومِ حجاز، ایک ہی صف میں کھڑے ہو گئے محمود ایاز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز۔ আল্লাহর পয়গাম্বরর সাহাবায়ে কেরাম অল যুদ্ধর ময়দানত বেঈমান কাফেরর লাই তুমুল যুদ্ধ চলেদ্দে, এই অবস্থাত যেঁত্তে নামাজর টাইম অই গিয়ে, নামাজ ছাইরগে না হঅ চাই? মানুষ দুই ভাগে বিভক্ত অই, এক ভাগে নামাজ এক রাহাত ফরি আবার যুদ্ধত গিয়ে, আরেক ভাগে আইয়েরে আরেক রাহাত ফরিগে, ইতারা আরেক রাহাত ফরি আবার আগিয়ই, ইতারা যাইয়েরে আবার নামাজ শেষ গরিগে। এভাবে গরি পালাক্রমে সালাতুল খৌফ হয় ইবারে, কোরআন শরীফত আছে। এই নামাজ ইন ফরিগে দে যুদ্ধর ময়দানত সাহাবায়ে কেরাম অলে। এতাল্লা আল্লায় সাহাবায়ে কেরামর 3 নম্বর বৈশিষ্ট্য বয়ান গরেদ্দে, তারাহুম রুক্কাআন সুজ্জাদা। আল্লাহর পয়গাম্বরর সমস্ত সাহাবায়ে কেরাম অল আমলে পাক্কা। সুবহানাল্লাহ। 4 নম্বর সাহাবায়ে কেরামর গুণ অইয়ে দে ইয়াবতাগুনা ফাদলাম মিনাল্লাহি ওয়া রিদওয়ানা। আল্লাহর নবীর সমস্ত সাহাবায়ে কেরাম বেগ্গুন আছিল দে মুখলেস। মুখলেস চিনো না? যার নাম মুখলেসুর রহমান ইবা ন। মুখলেস মানি নিষ্ঠাবান। নিষ্ঠাবান মানি তারা যে হনো হাম গরিগিয়ে বাহবা ফাইবল্লাই নয়, যে হনো হাম গরিগিয়ে হারে রাজি গরিবল্লাই গরিগিয়ে। এইল্লা সাহাবায়ে কেরাম উন, ইতারারে আল্লায় আগর ফরর সমস্ত গুনাহ বেগ্গিন আল্লায় মাফ গরি দিয়ে। সাহাবায়ে কেরামর সমস্ত গুনাহ আল্লাহ কি গরি দিয়ে দে? বেগ্গুনে ন হইলে গা। মাফ গরি দিয়ে। নবী অলত্তু হনো গুনাহ নাই, আছে না? নবী অইবার আগে কা? নামাজ, ইন আকিদা, ইন ইমান। তাইলে যাইবই। সমস্ত নবী অল, নবী অইবার আগেও নিষ্পাপ, নবী অনর ফরেও নিষ্পাপ। হনো নবী, নবী অইবার আগে ফরে ফুরা জিন্দেগিত হনো গুনাহ ন গরে। হনো গুনাহ ন গরে। যিন আঁত্তু গুনার মতো লাগের, ইন আঁর মাথাত ব্রেইনর সমস্যা অইয়ে দে, গুনাহ অইয়ে দে নয়। অলইদ্দা চশমা দিলে তামাম দুনিয়া অলইদ্দা ন লাইবো নে? আঁর ব্রেইনত যেঁত্তে ইহুদি খ্রিস্টান অলর চশমা দিয়ি, নবীর সামাইন্য ভুল ত্রুটি ইনরে আঁত্তুন গুনার না লাগের দে। আসলে নবী হনোদিন কি ন গরে? কিয়া নবী যদি গুনা গরে, তো ইবার ছোডবেলাত গইরগে দেরি, নবী অইবার আগে গইরগে ধরো। তো ইবা নবী অনর ফরে যদি ফোয়ালরে মানা গরে, "এই, জুয়া খেলা ন হাইস", তো ফোয়ালে হইবো, "তুঁইও তো হাইয়ো।" এতল্লা দ্বীনর খাতিরে, দ্বীনর স্বার্থে যেতুক্কুন নবী রসুল আল্লায় ফাটাইয়ে, সমস্ত নবী রসুল বেগ্গুনরে আল্লায় সমস্ত গুনাত্তুন ফাক রাইক্যে, সমস্ত গুনাত্তুন পবিত্র রাইক্যে। এতল্লা নবী অলর দল ইবা অইয়ে দে নিষ্পাপ দল, সাহাবায়ে কেরামর দল ইবা অইয়ে দে মগফুর, ইতারা ক্ষমাপ্রাপ্ত, আল্লায় ইতারারে মাফ গরিয়েরে কুরআন শরীফর আয়াত বানাই দিয়ে দে, রাদিয়াল্লাহু আনহুম ওয়া রাদু আনহু, আল্লাহ তারার উঅর সন্তুষ্ট, তারা আল্লাহর উঅর সন্তুষ্ট। ওয়া কুল্লান ওয়াআদাল্লাহুল হুসনা, সমস্ত সাহাবায়ে কেরামল্লা আল্লাহ জন্নতর গ্যারান্টি দিয়ে, ইন বেগ্গিন আল্লায় হইয়ে দে কুরআনত। হডে? তো 1500 বছর ফর আইয়েরে 18 নম্বরর আসামি, আঁই যদি এন হই, সাহাবি এই দুষ গরিগিয়ে, ঠুরলা সাইজ গিয়ে, বাঁদর চিটিং, তুই সাহাবি কি হইলি দে? হারাঙে চালইনরে ঠেসারার বলে। তোরতো ফুল কা? চালইনে হদ্দে ওডা। আঁরগুন তো আরা যাইদে ফুল গুরা গুরা। তোরগুন হত্তা চা যায়। এই সাহাবায়ে কেরামরে আল্লায় মাফ গরি দিয়ে, প্রশ্ন গরইন্না তুই হন আবা? ইন্না রাব্বাকা ফাআলুল লিমা ইউরিদ। আল্লাহ তো যেন মনে হয় এন গরিবো, যারে মনে হয় মাফ গরিবো, যারে মনে হয় শাস্তি দিবো। পৃথিবীত আর হনো কিয়র অধিকার নাই আল্লাহর হতার মধ্যে আবার হতা হঅন। সমস্ত সাহাবায়ে কেরামরে আল্লায় জন্নতর গ্যারান্টি দিয়ে। এতল্লা সাহাবায়ে কেরাম অইয়ে দে মগফুর, ইতারার সমস্ত ভুল ভ্রান্তি আল্লায় মাফ গরি দিয়ে। তার মানে ইসলাম ধর্ম গ্রহণ গরিবার আগে ইতারা যে সমস্ত ভুল ভ্রান্তি গরিগিয়ে, ইসলাম ধর্ম গ্রহণ গরনর ফরে আইয়েরে ওই ভুল ভ্রান্তি যিন আছে, ইনরে আর ভুল ভ্রান্তি হওয়া যাইবো না? কিয়া? কুরআন শরীফে কি হঅর চ? আঁই হইলে ন অইবো, কুরআন শরীফত্তু হওয়া ফরিবো। হাদিস শরীফত আছে দে, ইন্নাল ইসলামা ইয়াহদিমু মা কানা ক্বাবলাহু ওয়া ইন্নাল হিজরাতা তাহদিমু মা কানা ক্বাবলাহা। ইসলাম ধর্ম গ্রহণ গরিবার আগে যত অন্যায়, ফাপ, গুনাহ অইয়ে, ইসলাম ধর্ম গ্রহণ গরনর সাথে সাথে বেগ্গিন মাফ। হিজরতর আগে যত গুনাহ অইয়ে, হিজরত গরনর সাথে সাথে বেগ্গিন মাফ। কুরআন শরীফত আল্লাহ হদ্দে, ইল্লা মান তাবা, যারা নাকি আগে অফরাধ গরিগিল, ফরবর্তী তারা ফিরি আইস্যে। হার হাঁছে আইস্যে? নবীর হাঁছে। ওয়া আমানা, আবার নবীর হাঁছে আইয়েরে ঈমান গ্রহণ গরিগিয়ে। ওয়া আমিলা আমালান সলিহা, নবীর উঅর ঈমান আনি সাহাবিয়তর মকাম লই মৃত্যু ফইয্যন্ত আমলে সালেহর উঅর অটল আছিল। ফাউলাইকা ইউবাদদিলুল্লাহু সাইয়্যিআতিহিম হাসানাত। ইয়ার আগদি যেদিক্কিন অন্যায় অত্যাচার, যেদিক্কিন ফাপ ইতারাত্তু অইগেইল গই ইসলামর আগে, আল্লাহ পাক রব্বুল আলামিন ফিরি আইয়নর হারনে, নবীর উঅর ঈমান আননর হারনে, ঈমান এবং আমলে সলেহর উঅর মৃত্যু ফইয্যন্ত অটল থাহনর হারনে সমস্ত ফাপ বেগ্গিনরে সওয়াবে পরিবর্তন গরি দিয়ে। সুবহানাল্লাহ। ইয়া সাহাবীর জীবনত ফাপ হবো না স্যার? ইন বেগ্গিন কি অই গিয়ে? সওয়াবে পরিণত অই গিয়ে। এতল্লা 18 বছর ফর আইয়েরে দেহো, ইবা এন গরিগিয়ে ফানলা। হ্যাঁ, ন হইস। আক্কল ইন গম না। ন হইস। ওয়া কুল্লান ওয়াআদাল্লাহুল হুসনা। সমস্ত সাহাবায়ে কেরাম জন্নতত যাইবল্লা হনো আমলর প্রয়োজন নাই, নবীর সোহবত ফাইয়ে দে ইয়ানই যথেষ্ট। সুবহানাল্লাহ। এতল্লা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এন্তেকালর আগ মুহূর্তে উগ্গা হাদিস হইয়ে, আল্লাহ আল্লাহ ফি আসহাবি, ও আঁর উম্মত, আঁই যাইবার টাইম হাঁছে অইয়ে, তবে আঁই এক্কান বিষয়ে বেশি ভয় গরির। আল্লাহ আল্লাহ ফি আসহাবি, আমার সাহাবায়ে কেরাম সম্পর্কে তোঁয়ারা আল্লাহরে ভয় গরো, আল্লাহরে ভয় গরো। লা তাত্তাখিযুহুম গারাদাম মিন বাদি, আঁর ফরে খবরদার হনিকিয়ে আমার সাহাবায়ে কেরাম লইয়েরে সমালোচনা ন গরিবা। ফামান আহাব্বাহুম ফাবিহুব্বি আহাব্বাহুম, যারা আমার সাহাবায়ে কেরামরে মুহাব্বত গরিবা, আমি নবীর মুহাব্বত আছে দেই সাহাবীরে মুহাব্বত গরিলা। ওয়ামান আবগাদাহুম ফাবিবুগদি আবগাদাহুম। যারা আমার সাহাবায়ে কেরামল্লা বিদ্বেষ রাইলা, আমি নবীর প্রতি বিদ্বেষ আছে দেই তুঁই সাহাবায়ে কেরামল্লা বিদ্বেষ রাইক্যো। এতল্লাই দুশমনরে ফইলা গাঁডত ধরি ফেলা ফরে। আঁর আগে দি আঁর ভাইয়ে হইয়্যে দে মাহমুদ বিন মদনী সাবে, আঁই উলামায়ে কেরাম মুরব্বি অলর হতা বেশ হই, কিয়ল্লা হই দে হইত্তারে নি? দুশমনে যদি আলেম অল লইয়েরে জুবান খুলিতে সুযোগ ফায়, এত্তুন আউলিয়ায়ে কেরামর এডে যাইবো। এডে সুযোগ ফাইলে সাহাবির এডে যাইবো। সাহাবির এডে সুযোগ ফাইলে নবীর এডে যাইবো। নবীর এডে সুযোগ ফাইলে আল্লাহ ফইয্যন্ত ফোঁছিবো। এতল্লা দুশমনরে ফইলা গাঁডর মইধ্যে গাঁড মুচড়ি দিয়া ফরিবো, ইক্কা যাই ন ফারে ফান। কিয়ল্লা ইক্কা আরো বড় বড় আছে দে। বুঝিলা? তাইলে সমস্ত সাহাবায়ে কেরাম আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বানাইয়া ছাত্র। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅদ্দে, "إذا رأيتم الذين يسبون أصحابي فقولوا لعنة الله على شركم"। হনো জাগাত যদি দেইক্কো দে হনোকিয়ার মুখদি নবীর সাহাবি লই সমালোচনা বাইর অইয়্যে, হঅদ্দে ইয়ত বই ন থাইক্কো, টুন বেশি সুন্দর দে, হ্যাঁ? ভাষা বেশি মাধুর্যতা দে, ইয়ত বই ন থাইক্কো, তো কেন গরিবা? উডি যও গই। উডিয়েরে এনে গালত চাইন্না ফিডা লই গেলে ন অইবো, তো কেন গরিবা? উগ্গা শব্দ হইবা, "লানাতুল্লাহ আলা শাররিকুম।" যার মুখদি নবীর সাহাবির সমালোচনা বাইর অইয়্যে, তোর উঅরে উগ্গা হাইয়া ঠাডাল ফরুক, এন হই যাইয়ো গই। তাইলে সমস্ত সাহাবায়ে কেরাম আঁরার লাই ইমানরও মিয়ার, ইমানরও মাপকাঠি, আঁরার আমলরও মাপকাঠি। আল্লাহ তাআলা কোরআনত হঅদ্দে, "فإن آمنوا بمثل ما آمنتم به", ও আমার নবীর সাহাবি, তুঁয়ারার মতো গরি যদি তারা কাফের অলে ইমান আইনতো, "فقد اهتدوا", ইতারাও বেগ্গুন হেদায়ত প্রাপ্ত অইতো। আল্লাহ আঁরা বেগ্গুনরে সাহাবায়ে কেরামর গুণে গুণান্বিত অইবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. বেগ্গুনে দোয়া গরন, এই তরুণ ঐক্য পরিষদ এলাকার যুব সমাজ অলে প্রথমবারর মতো অনারার হাছে এক্কান খুব সুন্দর, জাঁকজমকপূর্ণ, গুছালো, সুশৃঙ্খল, মনোরম পরিবেশত এক্কান মাহফিল উপহার দিয়ে। আল্লাহ এই মাহফিল্লান পুরো এলাকাবাসীর হেদায়ত এবং নাজাতর জরিয়া বানাই দিক। এই মাহফিলর উসিলায় এলাকার প্রত্যেকটা ঘরে ঘরে কোরআনর পরিবেশ, সুন্নতর পরিবেশ আল্লাহ কায়েম গরি দিক। আঁরার মুরব্বি অল যারা কবরর বাসিন্দা অইয়্যে, বিশেষ গরি এই পার্শ্ববর্তী কবরস্থানত যেদুগ্গুন মুর্দা অল শুই থাইক্যে, বেগ্গুনর কবররে আল্লাহ রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দিক। এডে বউত মানুষ আছে দে অসুস্থ, আল্লাহ শেফায়ে কুল্লিয়া আজেলা নসিব গরুক। এই এলাকার বউত ভাইয়ল প্রবাসত থাহে, বিশেষ গরি জিদ্দা বওয়াদি যিয়ান মার্কেট আছে, গুঁডা চাঁদার দখল অইবো। অ, ইবারে দেখি ভালা লাইগ্যে তো। এডে গেইয়্যে মত্ত হুজুর আঁরো বাড়ি চাঁদা, আঁরো দেশত্তু উগ্গা মানুষ গেলে তো খুইল্যা খুশি লাগে। আল্লাহ সমস্ত প্রবাসী ভাইয়লর প্রবাস জীবনরে টেনশন মুক্ত বানাই দিক। আমিন হঅ না। বেগ্গুনর জান মাল ইজ্জত আবরুর হেফাজত গরুক। الحمد لله رب العالمين. الحمد لله رب العالمين. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. ربنا لا تزغ قلوبنا بعد إذ هديتنا. ربنا لا تزغ قلوبنا بعد إذ هديتنا. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة، وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب اجعلني مقيم الصلاة ومن ذريتي، ربنا وتقبل دعاء. ربنا لا تجعلنا فتنة للقوم الظالمين ونجنا برحمتك من القوم الكافرين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা কিছু গুনাগার গোলাম, অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। ইয়া আল্লাহ, রাইতর 12টা অতিক্রম অই গিয়ে, আরামর বিছানা ছাড়ি প্রচণ্ড শীতর মৌসুমত, আয় আল্লাহ, অনর হাঁছে এক্কান ভিক্ষুকর মতো হালি হাত টানি ধইরগি দে আল্লাহ। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মইধ্যে শায়িত আছে, হন অবস্থাত আছে ন জানি মওলা। আয় আল্লাহ, আঁরার যারার মা বাপ কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার দাদা দাদি, নানা নানি, আত্মীয় স্বজন, মুরব্বি অল যারা কবরর বাসিন্দা অইয়ে, বেগ্গুনর কবরর আজাব মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, বিশেষ গরি পার্শ্ববর্তী কবরস্থানত এই এলাকার যেদুগ্গুন মুর্দা অল কবরত শুই থাইক্যে, বেগ্গুনর কবরর আজাব মাফ ফরমান আল্লাহ। কবররে জন্নতর বাগান বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। এই তরুণ ঐক্য পরিষদর সমস্ত যুবক তরুণ ভাই অলরে কবুল ফরমো। বেগ্গুনরে দ্বীনর মুজাহিদ হিসাবে কবুল ফরমো, ইসলামর খাদেম হিসাবে কবুল ফরমো। আয় আল্লাহ, এই মাহফিলরে কবুল ফরমো। এই মাহফিল সফল গইত্তে যে যেভাবে সহযোগিতা গইর্গে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, দেশত্তুন, বিদেশত্তুন, আল্লাহ সমস্ত সহযোগিতা গরইন্যা অলর সহযোগিতারে কবুল গরি নিমাল বদল নসিব ফরমো। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরার ভিতর অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমো। নতুন নব আবিষ্কৃত কঠিন কঠিন মারাত্মক রোগ ব্যাধিত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমো। কঠিন কঠিন রোগ ব্যাধিত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমো। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরার দেশর উঅরে শান্তি রহমত নাজেল ফরমো। আয় আল্লাহ, বিশেষ গরি ভিনদেশি বেঈমান অলর চক্রান্তত্তুন আঁরার এই মাতৃভূমিরে হেফাজত ফরমান আল্লাহ। বিশেষ গরি চট্টগ্রাম পার্বত্য অঞ্চলরে খ্রিস্টান অলর দখলদারিত্বত্তুন হেফাজত ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি আল্লাহ, আঁরার ভিতর অনেক ভাই অল ব্যবসায়ী আছে, ব্যবসার মইধ্যে দিন বদিন উন্নতি তরক্কি দান ফরমো। চাকরিজীবী অলর চাকরির মইধ্যে বরকত এবং পদোন্নতি দান ফরমো। কৃষক অলর কৃষি হাজর ক্ষেত খামারর মইধ্যে বরকত দান ফরমো। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, মৃত্যুর বিছানার মইধ্যে আঁরারে বেইজ্জত ন গরিয়ন আল্লাহ। মৃত্যুর বিছানার মইধ্যে আঁরারে শর্মিন্দা ন বানাইয়ন আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুনরে মুচকি হাসি দি কলমা ফরি ফরি দুনিয়াত্তুন যাইবার তৌফিক দান ফরমাইয়ন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। বালেগ অনতে এই ফইয্যন্ত যেদিক্কিন নাফরমানি গরিগি, আয় আল্লাহ, সীমিত হায়াতত বেশি গুনাহ গরি ফেলাই, বেশি গুনাহ গরি ফেলাই আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুনে তওবা গরির, আঁরার তওবারে কবুল ফরমো, আঁরার তওবারে কবুল ফরমো। আয় আল্লাহ, নিশিরাইতত সাদা সাদা দাড়িওয়ালা মুরব্বি অল লই, ছোড ছোড নিষ্পাপ মাসুম বাইচ্চা অল লই, এলাকার দিনদার নওজোয়ান যুবক ভাই অল লই, জাতির শ্রেষ্ঠ সন্তান ওয়ারাসাতুল আম্বিয়া হযরত উলামায়ে কেরাম অল লই, আয় আল্লাহ, অনর হাছে হাত টাইন্যি দে ভিক্ষা চাইর। আয় আল্লাহ, অনত্তুন হনো বন্দার প্রয়োজন নাই, আঁরাত্তুন অনে বাদে আর হনিকিয়া নাই। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দন আল্লাহ। ইয়া আল্লাহ, আঁরা বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দন আল্লাহ। আয় আল্লাহ, শয়তানি ধুকাত ফরি অনেক নাফরমানি গরিগি আল্লাহ। তওবা গরির, আর জিন্দেগিত ন গরিগি, আঁরার তওবারে কবুল ফরমো। আয় আল্লাহ, আঁরা বারবার তওবা ভঙ্গ গরির, ন গরিগি, বারবার নাফরমানিত লিপ্ত অই যাইরগই। আয় আল্লাহ, অনে তো আরহামুর রাহিমিন। আয় আল্লাহ, অনে দয়া গরি আঁরার তওবারে কবুল ফরমো। জিন্দেগির সমস্ত গুনাহ খতা মাফ ফরমো। আঁরার ফোয়াছারে নেককার দিনদার বানাই দন আল্লাহ। হনো ফুজ্জিয়র হারনে মা বাফরে বেইজ্জত ন গরিয়ন আল্লাহ। হনো ফুজ্জিয়র হারনে মা বাফরে সমাজত শর্মিন্দা ন বানাইয়ন আল্লাহ। সমস্ত ফোয়াছারে মা বাফর হতা মানইন্যা বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, পরীক্ষার্থী ভাই বইন অলরে পরীক্ষাত ভরপুর কামিয়াব ফরমো। ভালো রেজাল্ট গরি মা বাফর চোখ ঠান্ডা গরিবার তৌফিক দান ফরমো। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরার পক্ষত্তুন, আজিয়ার এই মাহফিলর পক্ষত্তুন লক্ষ কোটি দরুদ সালামর হাদিয়া সোনার মদিনার রওজায়ে পাকর খেদমতত বখশিশ ফরমান আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم.